지금 보신 것처럼 뭐 미워도 보수다. 하지만 우리도 좀 변화가 좀 있어야 되지 않겠냐, 의견이 좀 갈리는데 어떤가요? 이게 뭐 대구의 어떤 정서라고 대표성을 지금 진다고 보시나요, 인터뷰들이? 근데 제가 작년에 이제 한번 뭐 강의를 한번 온 적이 있는데, 근데 제가 상당히 민주당 분들이 고무돼 있더라고요. 제가 작년 재작년이죠, 벌써 재작년 지방선거에서 구미시장 됐잖아요. 그러니까 그 이제 구도가 좋아서 보수부가 좀 이제 분열돼 있고 뭐 이래서 된 건데, 이 대구만이 아니고 대구에서는 이미 이제 아까 이제 홍일학 후보도 무소속으로 됐지만 사실상 민주당 후보고 김부겸 이제 무소속 후보고, 그러니까 1987년 이후에 사실상 처음이에요. 뭐 85년에도 있었다 그러지만 그건 중선구제로 된 거고, 유성한 뭐 신도환 의원들이 된 거는 건 중선구제고, 그러니까 그 안에 뭐 자민련도 있고 뭐 다 있었지만 그건 보수 후보고, 이제 사실은 이제 그 민주당 계열로는 이제 처음 된 것인데, 경북 지역까지는 지금 못 가고 있잖아요. 근데 경북도 보니까 서울 주변의 경기도가 그렇듯이 뭐 경산, 영천 이런 데가 이제 조금 이제 신도시처럼 되는 거예요. 경산 같은 데 신도시 되니까 그런 데는 좀 이제 구도만 잘 되면, 지금 구도가 잘 된다는 얘기면 보수가 지금 4분 5일 됐고 공천 여하에 따라서 상당 정도의 현역 의원들이 무속으로 갈 수도 있고 뭐 다른 당으로 갈 수도 있을 것 같은 분위기가 있잖아요. 그래서 그러면 좀 해볼 만하다. 왜 아까도 이제 그 전 대통령 지지율을 볼 때 주목했던 게, 지금 이 상황에서도 30%가 긍정평가하고 있다는 거고, 적어도 20대부터 40대까지 젊은 세대는 지역주 영향을 덜 받고 있고, 거의 세대 전쟁이 여기도 비슷하거든요. 그러니까 그 고정표라는 게 옛날에는 뭐 그게 뭐 10%대였다가 20%, 지금은 30% 정도까지 올라온 거 아닌가 이런 느낌이 있으니까 그걸 잘 지키면 된다 생각을 할 것 같아요. 다만 그럼에도 불구하고 제가 그때보다 2016년 총선이나 2018년 지방선거보다 좀 어려울 것 같은 게, 이번 선거가 기본적으로 적어도 대구 경북에서는 반문재인 선거가 될 가능성이 크고, 그렇게 되면 반문재인 선거의 결과를 만들어내기 위해서 가장 대표적인 정당의 후보에게 표를 몰아줄 가능성이 더 있다. 그러니까 현역 의원이 공천 못 받아 나가는 문제는 지금 이 국면에서 중요하지 않다. 뭐 이렇게 판단할 가능성도 저는 있다고 좀 봅니다. 네. 뭐 저도 뭐 그렇게 생각하는데요. 이게 이제 스프링이 한쪽으로 했다가 다시 돌아오는 회기성, 이게 정체도 분명히 있거든요. 근데 이제 그런 가운데서도 아까 얘기한 것처럼 TK도 이미 진보나 또는 어떤 그 기존의 지역주의에 또는 보수적인 그런 어떤 거기에 조금 함몰되지 않은 이 층들이 분명히 두텁게 쌓이고 있다. PK가 그게 조금 더 강하고 TK는 조금 늦게 따라가긴 하지만 여기도 일종의 약간의 균형을 잡아가는 그런 모습들은 있기 때문에, 실제로 이제 구도나 이런 것들 때문에 만약에 이제 뭐 팽팽하게 분열이 돼 갖고 보수 중도 쪽이, 그러면 뭐 지금 여당에도 기회는 있겠지만, 전반적으로 보면 그래도 총선은 소위 전국 선거다 이렇게 우리가 얘기하는 이유는, 후보가 차지하는 뭐 비중도 뭐 10% 20% 정도는 있겠지만, 선거에 압도적인 영향을 주는 거는 역시 전체 선거의 이슈, 그리고 어떤 전국 선거의 그 이슈, 그리고 그 이슈를 담아낼 수 있는 구도가 결정을 한다고 봐요. 그래서 그렇게 보면은 제일 쏠림 현상이 그 강한 지역이 역시 TK하고 호남이거든요. 그 두 지역은 그런 어떤 선거가 전체 이슈가 전국적인 이슈가 별로 없고, 그런 어떤 그 국민들의 마음이 어떤 하나의 문제를 가지고 갈라지는, 아까 여당이냐 야당이냐 이렇게 갈라지는 게 아니라 좀 분산되거나 별로 그런 그 집중적인 폭발적 그 전선이 형성이 되지 않으면 여기도 가능성이 높아지겠지만, 이슈가 그렇게 이분법으로 딱 되고 정치적 양극화가 심해지면 제일 먼저 쏠림 현상이 깊어질 지역이 TK. 그러니까 지금 박 교수님 말씀은 TK는 보수가 압승할 거다 그 얘기예요. 제가 지금 들은 거로는 뭐 이렇게 복잡하게 말씀 안 하셔도 전제로 깔고 가시면 TK는 그냥 압승할 거다 그런 얘기예요. 저도 동의해요. 동의하는데
선거 결과 몇 석을 뭐 어느 당이 차지했냐도 중요한데요. 이 선거 양상은 많이 달라요. 제가 이제 2016년 총선 때를 생각해 보면 대구 경북 지역에 후보를 반도 못 냈어요, 민주당이. 대구 시내에도 후보 없는 동네가 많았고요. 경북 지역은 후보를 몇 명 못 냈어요, 민주당이. 아예 후보를 못 아예 못 구했어요. 낸다. 그래서 여기 대구에서 바로 가까운 그 당시 실세 최경환 의원 지역구 경산청도에서 무슨 일이 벌어졌냐. 후보가 아무도 없어요. 최경환 의원 혼자예요. 그때 정의당의 30대 젊은 여성 후보가 도전장을 냈어요. 66대 33으로 끝났습니다. 이게 무슨 얘기냐 하면 후보조차 못 내던 지역이에요. 여기가 태반을. 그 제1야당이 그 당시에. 지금 집권당이라서 전 지역의 후보를 다 낼 거예요. 최소한. 그러니까 이 지역은 떨어질 확률이 많지만 그래도 이 지역의 선거가 전국 선거에 매우 중요하기 때문에 내가 떨어질 확률이 99%라는 걸 알지만 출마하는 후보들이 있어요. 또 여당이기 때문에 할 수 있어요. 그래서 일단 후보가 전체적으로 깔린다는 점에서 2016년 선거하고는 양상은 많이 다르리라고 보고요. 네. 두 번째는 내가 표를 과반을 득표해야 꼭 당선되는 건 아니에요. 또 과거에는 지역구도가 엄청 심할 때는 정말 세종대왕을 공천을 해도 이순신 장군을 부활해서 공천해도 이 지역에서 진보 개혁은 안 된다 그랬어요. 네. 그러니까 지금은 인물만 훌륭하면 한번 해볼 수 있다. 이 정도 와 있죠. 그 인물이 훌륭해서 한번 해볼 만한데 구도가 또 보수 후보가 둘 이상 양립해서 그렇죠. 표를 잘 갈라주기만 한다면 행운이 따라준다면 될지도 몰라. 네. 이런 희망을 한 오락이라도 가진다는 것은 네. 구미시장 보면서 그 생각들 하죠. 네. 그거는 되게 중요한 거고 자, 저는 네. 그래서 진보 계열 쪽 또는 현 여권 쪽에서는 전패하는 한이 있더라도 네. 기세를 발휘하리라고 봐요. 공천을 자기들이 동원 가능한 최대의 자원을 동원해서 공천을 할 거고요. 네. 공약 지금 이제 오늘 다니면서 얘기 들은 거는 경제가 제일 중요하다고 다 입을 모아 말씀하세요. 네. 특히 구미시 같은 경우 일자리가 삼성까지 빠져나가서 지금 거의 공황 상태잖아요. 그럴 때 이제 광주형 일자리와 비슷한 지역의 지속적인 고용을 창출할 수 있는 대안들을 내고 뭐 이렇게 한다면 그 대통령이 좀 이 지역에 진짜 진심으로 마음을 써주고 이런다면 한번 생각해 볼 수도 있어. 이런 분위기가 느껴져요. 그래서 압도적으로 보수 계열이 유리하지만 자유한국당 혹은 뭐 통합된 보수당이 유리하지만 그래도 과거처럼 정말 뭐 대통령이 된 사람들이 나와서도 10% 20% 지지밖에 못 받던 그 시절의 대구 경북은 아니다. 이미. 그러니까 오늘 좀 돌아다니면서 이렇게 경제 이슈가 좀 중요하다는 걸 이 점에서 그게 느끼셨는데, 압도적으로. 자 그래서 또 이제 대구 경북 지역 분들에게 이 경제 상황에 대해서 좀 여쭤봤습니다. 대구 경북 지역 응답자들의 80.6%가 이 지역 경제 상황이 나쁘다라고 대답을 했습니다. 매우 나쁘다, 나쁜 편이다 합친 수치입니다. 그리고 좋은 편이라고 답한 응답자는 2.1%에 불과했고요. 보통이라고 답한 응답자는 16.5%였습니다. 경제 이슈가 중요하네요. 그리고 또 한 가지 대구 경북 이 지역 이 주민들이 정치적 위상이 예전보다 못하다. 본인들이 홀대를 받고 있다라고 좀 생각을 하신다고 하는데 여론조사 결과를 보면요. 과거에 비해서 정치적 위상이 낮아졌다고 생각하는 응답자가 61.2%, 과거와 비슷하다가 23.8%입니다. 자, 과거에 비해서 높아졌다고 답한 응답자는 9.7%에 그쳤습니다. 자, 이 경제와 어떤 정치적 위상, 이거 좀 약간 대구 경북에 아주 민감한 민심이 아닌가 싶어요. 네. 그러니까 2016년도에 아까 그 콘크리트 지진이 깨지는 그 사람들을 분석을 해보면 사실은 지역 경제가 나쁘다고 네. 생각하는 사람들일수록 당시에 이제 자신들을 대표하던 그 정당에 대해서 더 네. 화를 내고 더 강하게 이탈했던 아. 그러니까 분명히 그런 지역 경제 상황이 당시에도 영향을 미쳤었던 것 네. 같고 그래서 그건 계속 중요한 변수가 될 것 같아요. 이 두 가지 문제에 대해서 우리 지역 여기 이제 TK 지역 분들의 속내는 무엇인지 저희가 또 인터뷰로 좀 담아봤거든요. 예. 흥미롭네. 대통령도 많이 배출하고 이래서 정권에 대한 어떤 프라이드도 있는 것 같고 또 상실감이 또 있으니까 그만큼 또 반대급부로 좀 보수적인 대항도 많은 것 같고 그래요. 박근혜 대통령의 구속 이런 것들이 대구 사람들이 생각보다 정이 있거든요. 애잔한 그런 마음들이 있단 말이에요. 그런데 이제 그 아버지를 잃고 어머니도
저격당해서 돌아가시고 그 불쌍한 이제 박근혜 대통령이었는데 저렇게 감옥에 보냈다는 그런 생각을 많이 하시는 것 같아요. 그럼 뭐 정권이 바뀌어서 그런지 대구가 힘들어요. 장사도 안 되고 장사가 잘 돼야 좀 살기가 좋잖아, 그죠? 너무 신경 안 쓰시는 것 같아요. 대구에 신경 안 쓰는 것 같아. 문재인 대통령이 신경 안 쓰겠지. 북한에만 뭐 그죠? 북한만 신경 쓰고 우리 지금요 뭐 사는 데 쪽에 신경 안 쓰시는 것 같아요. 그전 정권에서는 그래도 좀 신경 쓰고 그렇죠. 그 전에는 좀 이렇게 힘들지는 않았는 것 같는데. 어쨌든 간에 지금도 만약 하면 보수적으로 할 거예요. 여당이 뭐 크게 뭐 우리 뭐 대구에 대해서 뭐 크게 해준 게 뭐가 있다고 짜다라에 협정을 하기도 하고 내가 볼 때는 정말로 요번에 정치하는 분 내가 참 이렇게 하면 좀 가겠지만 진짜 실망이에요, 실망. 최근 요즘 문 정권에 관해서 좀 실망적인 모습을 좀 많이 보여준 적이 많았습니다. 특히 이제 뭐 경제 쪽에서 워낙 이제 많은 표심을 잃었고 또 민심을 많이 잃었기 때문에 특히 이번에 최근 들어서 이제 새 보수당하고 자유한국당이 이제 합당한다는 그런 소식이 들리는데 그 합당으로 인해서 다시 한번 보수가 이제 힘을 합쳐서 다시 한번 낡은 보수를 버리고 이제 새로운 보수로 거듭 태어날 것으로 저는 기대가 됩니다. 아니 저 얼마 전까지만 해도 민주당이 정치하는 걸 내가 좀 긍정적으로 봤는데 요새 하는 거 보니까 아닙니다. 뭐 1+4 하는 거 만들어 가지고 뭐 저 좋을 대로 헌법 개정해보고 국민들이 다 바보가 아니거든. 저런 짓 하면 안 된다고. 안 그렇습니까? 대구 친구들은 한쪽으로 훅 몰리더라고요. 이게 부모님 영향을 받은 것도 있고 선생님들 영향 받은 것도 있겠지만 어느 정도는 그런 그렇다. 경향이 있는 것 같아요. 모순적인 발언을 되게 많이 하고 또 그리고 여기가 좀 그런 색깔이라고 자기들도 머리에 박혀 있으니까는 무의식 중에 더 많이 그러는 것 같아요. 어떻게 보셨는지요? 뭐 네. 인터뷰를 조금 균형 있게 하지 왜 이렇게 한쪽만 해. 아니 여기 민심이 그러니까 자유한국 아니 대통령 그 지지율이 대통령 지지율이 30%가 넘는데 네. 여기서도. 위원장님 이거 편집할 때는 조금 쌉싸. 균형 맞춰서 한다고 합니다. 네. 본방 때 네. 한번 지켜봐 주세요. 네. 그게 네. 이제 내놓고 대통령 잘한다고 말하기는 좀 어려워요. 이게 이 지역에서는요. 예, 그 못한다가 50% 넘어가고 잘한다가 30% 남짓이면 거의 그 정도 과반수가 못한다면 거의 90%가 못한다고 하는 것처럼 느껴져요. 예, 그렇거든요. 예, 그래서 위축되죠. 한동안에 좀 문 대통령이 지지도가 높을 때에는 동네에서 야 진보도 잘하잖냐 이렇게 말을 하다가 이렇게 분위기가 확 몰리면 입 다물거든요. 그러니까 인터뷰가 따기가 어려울 거예요. 아마 나가서 아무나 붙들고. 네. 네. 아 근데 대구 분들이 약간 그 어떤 속내를 좀 숨기는 스타일인가요? 왜 지역마다 좀 이게 성향들이 있잖아요. 어때요 여기? 아니 속내를 숨기지는 않아요. 않아요? 숨기진 않죠. 그리고 여기가 네. 기본적으로 그 뭐 조선 시대부터 시작해서 네. 권력 정권을 잡았던 그 문화 그런 게 굉장히 강한 곳이잖아요. 네. 그리고 또 이제 선비 문화 전통도 있고 네. 그런 게 이제 보수적 성향으로 이렇게 같이 맞물려 돌아가는 건데 이제 이 대구 경제가 안 좋아진 지는 참 오래됐죠. 다른 지역에 비해서 권력 정권이 있을 때에도 이게 대구 경제를 이게 천대에서가 아니라 대구 사실은 지역 경제의 발전이라는 거는 물론 중앙 정부가 뭐 지원을 해주느냐 이런 것도 있지만은 그 지역 자체의 어떤 새로운 이 활력을 찾기 위한 자생적 노력들이 굉장히 중요한데 부산과 대구를 비교해 보면은 그래도 부산은 좀 그런 자생적 노력을 하려는 게 굉장히 강하고 또 그 지리적 여건도 항만을 끼고 있고 이런 게 좋은데 대구는 내지인데다가 권력은 굉장히 향유해서 그 정권으로부터 어떤 수혜는 받을 수 있다는 기대는 높은 반면에 그런 어떤 자생적 노력을 통해서 뭔가 새로운 활로를 찾으려고 하는 노력들은 상대적으로 조금 약했다고 봐요. 그러니까 지역 경제를 비교를 이렇게 쭉 해보면 16개 광역 단체들 가운데에서 의외로 대구가 굉장히 낮은 수준에 있어요, 항상. 그러니까 이게 그런 것들이 아마 민심을 형성하는 데 있어서 상대적 박탈감을 훨씬 심하게 했을 거고 또 이 정부 들어와서 여기 대구에서 그렇다 보니까 대구도 자영업이 굉장히 많거든요. 네. 특히 이 정부 들어와서 들었던 경제 정책들 가운데 딱 뭐 최저임금 급격한 상승이라든지 이런 것들이 가져온 그 충격
효과. 그러니까 경제가 안 좋은데 뭔가 원인을 찾아야 되는데 그 원인을 이 정부가 쓴 정책 거기다가 이 정부는 그 정치적 그 이 감정으로 보면 아까 박근혜 대통령 얘기를 했지만 그런 어떤 박정희 대통령, 박근혜 대통령에 대한 어떤 애잔한 이 감정들이 있는데 그 감옥까지 가게 한 아무리 뭐 그 정치적 그 오류가 있어서 탄핵이 됐다 하더라도 그것까지는 또 용납이 안 되는 감옥까지 가는 것까지는 용납이 안 되는 이런 것들이 조금 복합적으로 그 이 감정을 한쪽으로 다시 쏠리게 하는 것 아닌가 하는 생각이 듭니다. 이제 박 교수님은 지금 이제 직접 출마는 뭐 하시는 건 아니지만 혁신통합 이제 추진위원장을 맡으셔가지고 네. 현실 정치 속으로 이제 들어가셨잖아요. 그러니까 말씀하시기가 되게 힘들 것 같아요. 문제는 그 이제 정치 안 하는 제가 무슨 말씀을 터놓고 허심탄회하게 터놓고 하실지. 말씀드려볼게요. 그러니까 인간이라는 게 나한테 잘해주면 그 사람 좋아하게 돼 있어요. 그럼 이게 대구 경북 지역에서 왜 박정희 대통령, 박근혜 대통령 그렇게 좋아했고 지금도 좋아하냐? 잘해줬거든. 산업화 초기에 경부수도 깔고 그리고 중화학공업 육성할 때 전부 경상도에 깔았어요. 좋아하는 건 너무 당연하잖아요. 저는 그거 하나도 이상할 거 없다고 봐요. 그냥 나한테 잘해주는 사람을 좋아하는 정서. 그건 너무 자연스러운 거라고 저는 생각해요. 그래서 이제 그게 지금도 연속되고 있다고 보고요. 그 다음에 왜 그러면 민주당 기회를 그렇게 싫어하냐? 자기가 좋아하는 사람이 있는 당하고 싸우거든. 내가 박성민 대표 좋아하는데 친하고. 근데 우리 정 박사가 싸워. 그러면 저 사람 싫어하게 돼 있어요. 저는 이런 거라고 봐요, 기본적으로. 그 어떤 논리적인 이유를 찾을 수는 없어요, 거기에. 그거 말고는. 무슨 이념 이런 얘기 하는데 그런 거 아니고요. 그냥 잘해줬어요. 그러니까 이제 뒤집어서 말하면 호남은 박정희 대통령을 좋아할 이유가 별로 없어요. 박근혜 대통령에 대해서 특별히 뭐 다른 지역보다 더 좋아해야 돼. 왜냐면 그 산업화 당시에 완전 소외됐잖아요. 그리고 박 정권이 또 지역 차별을 조장을 했잖아요. 그리고 잘해줬기 때문에 이 대구는요 95% 이상의 이제 상주 인구의 95% 이상이 원래 대구 사람이거나 또는 대구와 가까운 경상북도 지역에서 온 시민들이에요. 대한민국 대도시 중에 이렇게 순수하게 지역적 연고를 확고하게 가진 도시는 대구밖에 없어요. 광주도 비슷하죠. 광주도 원래 광주 사람과 광주 인근의 전남 지역에서 온 사람들로 거의 구성되어 있어요. 그러나 그 외지에서 온 시민의 비율이 대구보다는 상당히 더 높아요. 압도적으로 높기는 하지만 그 원래 거기 광주 전남 분들이. 그러니까 이런 지역은 변화가 되게 어려워요. 문화적으로 볼 때에도. 근데 더더군다나 과거의 한 시대에 이 지역에 잘해줬던 대통령과 그 대통령을 받드는 정당이 여기서도 거의 지배적인 정당으로 수십 년 군림해왔죠. 이게 어떻게 끊어지겠어요? 저는 이걸 끊어낸다는 건 진짜 힘든 일이라고 생각하고 정말 혁명적인 상황이 없이는 안 끊어진다고 봐요. 그래서 그 이제 TK 정서라는 게 뭐냐 하면 표현 형식은 여러 가지예요. 뭐 과거에 대통령을 많이 배출한 자부심이 있었다. 뭐 우리가 산업화의 견인차로 역할을 했던 지역이다. 이렇게 아름다운 표현으로 여러 가지를 표현하지만 결국 나한테 잘해준 사람에 대한 신이 그거예요. 그래서 그거는 저는 이번 선거에서도 큰 틀에서 변화는 안 될 거라고 봐요. 네. 말씀 중에 죄송한데 지금 저기 사장님께서 지금 다음 대기 중인 안주가 식고 있다고 빨리 빨리 내야 된다고 우리 뭐 남았나? 식는 안주가 아닌데. 네, 아니 숨이 죽는다고 숨이 죽는다고. 숨이 죽는다고. 네, 빨리 이제 좀 차려주세요. 무침에. 네. 네, 그럼 기대하고 있습니다. 그다음에 그거 저기 납작만두. 납작만두도 이게 야, 이건 네. 납작만두는 사이드로 같이 먹는 거예요. 아, 이게 숨이 죽는다고요. 묻혔기 때문에. 그리고 얘는 이제 못난이 주먹밥이라고 저것도 사이드 디시예요. 그 우리 유 이사장 말씀이 뭐 제가 반박하고 싶은 생각은 별로 없는데 표현이 너무 노골적이에요. 그렇게 이제 단순화하면은 명쾌하게 설명이 되는 부분도 있겠지만 사실 너무 이 지역 주민들의 정서나 감정을 자칫 잘못하면 폄훼하는 거죠. 뭘 주면 좋아하고 안 주면 싫어한다. 그 굉장히 단순하고 명쾌한 설명이지만 강력한 설명이에요. 근데 그것만으로는 설명이 안 돼요.
예를 들어서 이게 뭐 지역 한쪽은 지역 차별을 하고 이쪽은 지역 우대를 했다 이런 것도 조심해서 얘기해야 되는 게 사실 그때 중화공업화가 들어섰을 때 그 여건이나 이런 거는 당시 이게 그 울산이나 이런 쪽에 들어설 이유가 있었고 그 뒤에 광양이나 여천이나 그 뒤로 이렇게 쭉 그 호남이 발전하는 역사를 보면 지금은 GRDP 같은 거 보면 여수가 제일 높아요. 순천 뭐 이렇게 여천 이런 데가 제일 높거든. 그러니까 그걸 단순히 이제 박대받은 지역과 우대받은 지역의 차이로 설명하기는 저는 좀 어렵다고 보고 네. 그런 게 있어요. 정치적인 어떤 감정이 특히 집합적인 감정이 조직되는 데는 그게 이익과 관련된 것도 있지만 그 사람들이 정체성을 구성하는 여러 가지 요인들이 있다고요. 그걸로 저는 더 중요하게 생각하거든요. 사람들의 집합적인 의식이나 감정이 형성되는데. 교수님 드시면서 말씀하세요. 네, 진짜 맛있는 메뉴가 가지고. 제가 일부러 좀 도발적으로 표현을 네, 네. 근데 이제 그 부분에서 그 자신들이 형성한 집합적인 정체성이나 그런 자존심을 그걸 함부로 폄훼하거나 또는 그것을 다치게 하는 어떤 일들이 벌어졌을 때 그게 거꾸로 또 응집을 하죠. 근데 지금 이 국면이 저는 그 국면에 와 있다고 보는 거예요. 네. 그러니까 이제 사실 뭐 그 유권자가 시민이 어떤 정당에 대한 일체감을 가질 때 그 정책도 있고 뭐 이익도 있고 다 있을 수 있지만 어떤 자부심이라고 하는 추상화된 게 있잖아요. 아, 적어도 우리가 이 대한민국을 이끌어 왔어. 그런 거에 그거에 이제 상징 인물이 있잖아요. 사실 우리가 뭐 축구 선수 외국 나가서 뛰고 있는 유현진이나 무슨 뭐 손흥민 응원하는 게 뭐 돈은 그 사람들이 버는 거지 우리가 버는 게 아니어도 그게 이제 무형의 뭔가 우리에게 그 자부심을 주는 게 있잖아요. 그렇듯이 그런 게 있는데 GRDP가 거의 꼴찌 수준인 건 어제 오늘 얘기가 아니고 30년 됐어요. 네, 그건 뭐 항상 하는 얘기고 그건 보수 정권일 때도 마찬가지고 그런 건데 어쨌든 정치적 위상이 굉장히 떨어졌어요. 그럼 이제 사람들은 그래서 이제 그걸 가져간 사람 누군가 있어요. 그럼 뭐 그 사람들이 상대방이 잘해서 가져갔던 내가 못해서 가져갔던 어쨌든 정권을 갖고 간 사람이 있는데 그 사람을 싫어하는 이유를 그냥 싫어요. 내 거 뺏어갔어. 이렇게는 얘기를 못 해요. 사람들은 어쨌든 함정 이유를 대야 됩니다. 그게 경제적 이유를 대고 다 되는데 그거 다 부분적으로는 이유가 되지만 가장 큰 이유는 정적 위상이 추락하고 자부심이 줄어들고 그렇죠. 그거를 그럼 왜 그렇게 되느냐라는 거는 또 이제 복잡한 분석이 있지만 자초한 측면이 좀 상당히 있고 변화를 안 했고 이번에도 제가 대만 그 총통 선거하고 국회 선거를 같이 했는데 그 국민당이 참패를 했어요. 국민당이면 우리로 말하면 대한민국의 보수 정당과 비교할 만한 역사가 오래된 정당인데 이번에 국회의원 공천했어요. 초선 의원이 63세예요. 그리고 주장이라든가 이런 게 좀 낡아서 젊은 유권자한테 거의 마음을 못 잡았어요. 대구에서도 20대, 30대, 40대는 지금 보수 정당 별로 안 좋아하는 거 아니에요. 여기서 태어나고 자란 아이들조차도 그건 좀 생각해 볼 점이 있다는 겁니다. 네. 아, 근데 지금 새로운 안주가 나왔는데 이게 설명- 예, 반고개 무침회요? 이게 이게 굉장히 어떠세요? 고개요? 반고기? 반고개는 무침회. 지역 지명, 이름이래 지명. 지금. 그 동네에 어떤 이 식당을 하던 분이 네. 이렇게 좀 기발하죠. 오징어하고 논우렁, 논꼬동 그걸로 무채랑 뭐 미나리랑 이렇게 해서 했으니까 되게 창의적인 조합인 것 같아요. 여기서 오징어가 잘 구해지나요? 사실 내륙이라서 동해안 쪽에서 온 동해안 거죠. 쪽, 굉장히 대구 음식이라고 좀 믿겨지지 않을 만큼 바닷가. 그냥 바닷가 냄새가 적어도 무침을 1970년대 이후에 생겼을 것 같아요. 네. 왜냐하면 그때는 박정희 뭐 대통령 먹으셨고. 칭찬 한번 할게요. 네. 그때 이제 우리가 수산물이 많이 나는데 해안 인근 지역에서밖에 소비가 안 돼요. 그리고 내륙 지역의 주민들한테는 단백질 공급이 힘들어. 그래서 이제 국민 영양 개선도 해야 되고 뭐 여러 가지 목적으로 1970년대 그때가 초반일 텐데 얼마 전에 철거한 한국 냉장 그 창고 있잖아요. 저 노량진에 얼마 전에 폭파해서 몇 년 전에 이렇게 철거해서 거기를 센터로 하고 전국 5대 도시에 어마어마한 사이즈의 대형 냉동 시설을 만들었어. 그래서 냉동 수산물을 공급하기 시작했거든. 그러니까 내륙 지역의 주민들이 처음으로 얼린 오징어나
얼린 명태나 네. 그리고 동태죠. 이런 위생적으로 말하자면 위험이 없는 냉동 수산물들을 만나게 됐어요. 혁명적이겠네요. 저 이제 당시 보건복지부에서 그 네. 역사를 봤어요. 자료를 보고. 많은 걸 받으셨네요. 네. 이전에. 네네. 그러니까 그 전까지는 내륙 지역에서는 이런 식의 요리를 네. 만들 수가 없었어요. 냉장 시설이 없었죠. 그렇죠. 네. 그래서 안동에 강고등어 뭐 맞아요. 이런 그렇죠. 것들이 네, 유명한 네. 거죠. 다 염장이었어요. 네. 해산물 이런 건 다 염장이었는데 그 대형 냉동고를 보급한 국가의 정책. 그게 식생활의 혁명을 갖고 왔던 거죠. 그러니까 맞는지는 몰라도 이걸 보니까 그 지금 오징어 적어도 냉- 70년대 이후에 생겼습니다. 냉동일 것이다. 냉동, 예. 오늘 맛있는 것도 대구 음식 먹으면서 또 여론조사 조금 더 보도록 하겠습니다. 자, 이번에는요, 전국 여론조사에서 문재인 정부 국정 운영에 힘을 실어주기 위해서 여당인 더불어민주당에 표를 줘야 한다라고 답한 응답자를 보겠습니다. 48.8%가 찬성이라 그랬고요. 그렇지 않다는 답변이 44.95%였습니다. 그리고 대구 경북 지역의 조사에서는 반대 결과가 나왔는데요. 자, 문재인 정부 국정 운영에 힘을 실어주기 위해서 여당인 더불어민주당에 표를 줘야 한다고 답한 응답자가 28.8%, 그렇지 않다는 63.8%였습니다. 네. 총선에서 정권의 안정을 위해서 여당에 표를 줘야 된다는 얘기였고, 이번에는 총선에서 보수 야당에 표를 줘야 한다를 보도록 하겠습니다. 이건 이제 약간 정부를 견제하자는 그런 차원일 텐데, 자, 전국조사에서는 그렇다가 42.6%, 또 그렇지 않다, 반대가 49.8%로 나왔습니다. 그리고 대구 경북 지역에서는 반대로 정부 여당 견제론이 뚜렷합니다. 그러니까 문재인 정부를 견제하기 위해서 보수 야당에 표를 줘야 한다는 주장이 53.4%가 찬성, 그리고 37.5%가 반대로 답했습니다. 참 어느 쪽도 좀 쉽지 않은 선거가 될 거라는 예상이 좀 들죠. 네. 자, 그러면 이번에는요, 우리 위원장님 계시니까 위원장님 아마 좀 기다렸던 여론조사가 아닐까 싶어요. 보수 야당 통합에 대한 여론조사를 함께 보겠습니다. 네. 일단 전국에 있는 유권자들을 대상으로 조사한 결과입니다. 보수 통합이 필요하다 50.7%, 필요하지 않다 37.5%입니다. 그리고 대구 경북 지역에서는 필요하다 61.9%, 필요하지 않다 29.2%입니다. 네. 그럼 이제 통합 범위에 대해서도 좀 보겠습니다. 자유한국당과 새로운 보수당, 우리공화당, 또 안철수계까지 모두 아우르는 통합에 전국의 44.6%, 또 대구 경북의 43.5%가 찬성했고요. 네, 그리고 자유한국당과 새로운 보수당 중심의 통합에는 전국의 19.6%, 또 대구 경북의 21.7%가 찬성을 했습니다. 그리고 자유한국당과 새로운 보수당, 우리공화당이 함께하는 통합에 전국의 19.6%, 대구 경북의 14.2%가 찬성을 나타냈습니다. 찬성 반대가 아니고 이게 어느 게 좋으냐고 물어본 거 아니에요? 그렇죠. 네, 그렇죠. 찬성이 아니고, 네. 어느 게 제일 좋은 통합이냐고 네네. 물어본 거죠. 압도적이네. 네. 그러니까 지금 제가 하고 있는 게 저 범중도 보수 통합이거든요. 지금 일등이에요. 위원장님이 일등이에요. 추가하시는 게 제일 위에. 그러니까 네. 저거를 우리가 목표로 하는데 물론 저 우리공화당은 사실은 큰 변수는 안 돼요. 이게 의외로 대구 경북에도 지금 우리공화당하고 자유한국당 합쳐야 된다는 거는 거의 무시해도 좋을 수치 아니에요. 그러니까 많은 그 국민들이 뭐 대구 경북, 그 대구 경북이 제일 상징적인 곳인데 우리공화당 입장에서 보면 네. 거기서도 사실은 우리공화당 지지율이 높지가 않고 대구 경북에서도 심지어 뭐 이 조사에서도 나타나는 거는 지금 자유한국당하고 새로운 보수당하고 안철수계 네. 이것도 이제 안철수 계라고 했지 않습니까? 이게 이제 중도를 좀 상징을 하는 거잖아요. 그러니까 그것이 통합하는 게 제일 효과적이다라고 하는 국민들 판단이 저기 지금 내재돼 있는 거죠. 중도와 범보수를 다 끌어안는 예. 그래야 이제 그게 일종의 이거 통합이라고 하는 네. 것은 아까 아주 중요한 말씀입니다. 하나라도 이게 그 같으면은 뭉치는 거. 그러니까 이게 조금 DNA가 조금이라도 같으면 뭉치는 것도 있지만 사실은 이종교배가 효과가 제일 큰 거거든요. 동종교배보다는. 그래서 그런 의미에서의 어떤 통합이 저렇게 이제 보수 중도의 확장성을 갖는 통합이 제일 좋다고 생각하고요. 근데 문제는 이종교배에서 자손을 낳으면 번식을 못 하더라고. 그래서 저렇게 합쳐놓으면 단기간 했다가 다 깨져요. 지금까지 보면. 그래서 급하니까 이종교배를 하는 거는
이해할 수 있고 그러나 저 당이 장기적으로 가리라고 기대는 네. 절대 할 근데 수 없다. 뭐 저는 그거는 큰 걱정을 안 하는 게 예를 들어서 지금 자유한국당하고 뭐 민주당과 비슷한 정당이 결합을 한다 그러면 그거 조금 그런 문제들이 생기는데 지금 안철수계에 해당되는 또는 안철수 의원까지도 마찬가지인데 그쪽의 어떤 노선이나 이 그 지향하는 바 또 지금 쓰고 있는 어떤 그 정치적 담론들을 보면 질적인 차이가 없어요. 큰. 예, 그래서 그건 이종교배라고 하는 건 이제 어떤 그 정치적 포지셔닝을 하고 있느냐 측면에서 이종교배의 측면은 있지만 컨텐츠 내용의 측면에서는 그렇게 뭐 아주 이질적이진 않다. 이 새 데이터에 대한 저의 소감 맞는지 모르겠는데 이렇게 느끼는 게 맨 앞에 거는 그러니까 박 대표님 말씀이 맞는 것 같아요. 이번 총선이 친문이냐 반문이냐, 그러니까 문재인이냐 아니냐의 선거가 될 가능성이 높다고 말씀하셨잖아요. 아까 첫 번째 본 거는 그 대통령 국정수행 지지율하고 거의 같아요. 그렇죠. 이번 선거에서 정부 여당을 뭐 심판하기 위해서 뭘 해야 되냐라고 물었을 때, 그죠? 아까 그거 다시 한번 보여주시죠. 예. 요거 보면 찬성이 48.8인데 대통령 국정수행 지지율하고 비슷해요. 그죠? 그다음에 반대 저거는 또 대통령 못하고 있다는 거고 거의 비슷해요. 근데 그다음에 재밌죠. 예. 그다음에 야당의 표를 줘야 된다. 이것도 마찬가지인데 보면 찬성이 또 문 대통령이 잘못하고 있다는 것보다 조금 낮지만 비슷해요. 반대는 또 대통령 지지율하고 비슷해요. 이 두 가지 표는 이번 선거를 결정하는 제일 큰 변수가 문재인 대통령의 국정수행 지지도다라는 그 해석을 가능하게 하고요. 그다음에 이제 요 표에서 보수 야당의 표를 줘야 된다는 저 비율을 높이려면 저게 이제 전국적으로 는 그렇지만 대구 경북 지역에서는 훨씬 높잖아요. 전국 평균보다. 그러니까 자유한국당 보수 계열에서는 대구 경북 지역의 승리를 확고히 하고 그 전국적으로도 좋은 선거 결과를 얻으려면 결국 저렇게 보수 야당을 통합하는 거에 대한 찬성 여론이 높기 때문에 저거를 해야지만 첫 번째 우리가 그 데이터에서 나온 정부 여당을 심판해야 된다든가 야당에 표를 줘야 된다든가 이걸 높일 수 있는 거 아니에요. 그리고 이제 통합을 할 때는 어떤 통합이 저 효과를 제일 크게 낼 수 있을까 이렇게 조사해 본 게 안철수계까지 포함한 중도 보수 대통합이 답이다. 이 순서로 간 것 같아요. 보니까 이거 알고 하신 거예요? 예. 아니 조금 전에 그 데이터를 다시 한번 보여주면 좋겠는데요. 제가 여기 주목하고 있는 건 이거예요. 대통령 직무평가나 뭐 여당 심판, 야당 심판 이 모든 데이터가 비슷하게 가는데 왜 보수 통합에 대해서 찬성 여론이 50%를 넘어 있냐는 거예요. 저게 약간 모순된 건데 그게 계속 유지가 되면 저럴 이유가 없어요. 저는 그래서 저게 문재인 대통령 잘하고 있다, 민주당 지지하고 있다고 하는 저건 민주당 지지율보다도 좀 낮은 것인데 그건 뭐냐면 중도 진보층이 있다는 거예요. 지금 실망한. 그래서 저는 그걸 계속 이탈할 가능성이 있는 거기 때문에 전 주목해서 보는 거고 선거라는 건 그렇거든요. 어느 정당이나 정치는 정체성이라는 게 있어요. 정체성만 가지고 자기 고주장 갖고 그게 종교든 뭐든 그걸로 그 종교는 그 주장하면 되는데 선거는 그걸로 이길 수 있으면 저는 뭐 굳이 외연합장 안 해도 돼요. 그걸 이길 수 없기 때문에 다른 사람하고 이제 손을 잡는 거 아닙니까? 그게 3당 합당이고 DJ 편하고 노무현 정몽준 후보 단일하고 다 그런 거 아닙니까? 근데 그동안에 보수 정당이 이걸 좀 더 담대하게 해온 측면이 좀 있어요. 근데 최근에 이걸 안 하고 있는 거고 제가 깜짝 놀란 건 2016년 이전에는 보수 정당은 선거를 앞두고 그 뭐 분장이라고까지 얘기했을 정도로 변화와 혁신을 가감하게 해요. 심지어는 박근혜 대통령도 비대위원장 때 경제민주화도 하겠다고 막 그리고 대통령이 되고 나면 자기의 원래 정체성으로 돌아가는데 굉장히 빨라요. 그러니까 변화도 화끈하게 하고 돌아가는 그게 이명박 대통령도 그러니까 사기친 거 아니야? 그러니까 대통령 후보 이명박하고 대통령 이명박이 굉장히 다르고 대통령 후보 박근혜와 대통령 박근혜가 너무 다른 거예요. 근데 요즘 어떻게 됐느냐? 제가 보기에는 그 전에 근데 민주당 계열은 이 진폭이 작았어요. 변화도 확실히 못하고 하는 척도 못하고 돌아가는 것도 화끈하게 못 돌아가. 근데 지금은 바뀌었어. 그러니까 선거 때 혁신을 하는 거든지 하는 척 하는 거든지 이것도 민주당이 더 잘하고 돌아가는 것도 더 눈치 안 보고 돌아가. 보수는 혁신도 돌아가는 것도 약해졌어요. 제가 그럼 질문은 이겁니다.
자기 정체성으로 이길 수 있으면 그거 갖고 하라는 거예요. 그거 갖고 제가 논쟁할 생각은 없어요. 네. 그 보수 진영은 그게 지금 안 되게 돼 있으니까 외연확장 하는 거에 대해서 그건 태클 걸지 말고 동참하는 거. 그건 대구 경북의 유권자들조차도 그렇죠. 그건 안 된다는 건 우리 정체성 갖고 안 되는 거 아는 거예요. 네. 그렇게 해서 이길 것 같으면 그렇게만 딱 하면 좋겠는데 안 되는데 어쩌겠냐. 재밌는 게 이 조사는 아니지만 이 유사한 조사가 있거든요. 그거 보면서 제가 놀란 게 그 박근혜 대통령이 우리 공화당을 지지하는 경우에 어디를 지지하겠냐 이런 설문이 있는데 그런 경우에도 그 지지율이 우리 공화당 지지율이 별로 안 나요. 그 정도는 판단해요 우리 네, 유권자들. 그러니까 아니 그 박근혜 대통령의 보통 아니- 연민을 가지는 거하고 그럼 맞아요. 정치적으로 판단하는 거를 구분하는 그 능력은 다 있어요. 그게 그러니까 우리 공화당- 많은 국민들이 또는 뭐 일부 전문가들 또 정치인들조차도 이제 박근혜 대통령이 그런 어떤 그 정치적 선택을 하면은 민심이 글로 확 쏠릴 거다 이러지만 그러지 않는다는 게 보여지고 그 이유는 이 유권자들도 다 나름대로 전략적 선택을 하는 거예요. 그러니까 저기 우리 공화당이 나올 때 2000년 민국당처럼 망한 2000년 민국당처럼 될 거냐 아니면 2008년 친박연대처럼 될 거냐 했지만 가장 큰 차이는 여당이냐 야당이냐예요. 민국당이 잘 안 된 건 후보 면면으로 보면 2000년 민국당은 굉장했어요. 괜찮았죠. 네, 그랬는데 왜 안 됐냐? 정권을 빼앗긴 보수 입장에서 정권을 찾아오려면 이해창이 한나라당 중심으로 뭉쳐야 되니까 그 허용을 안 한 거고 2008년에는 대통령 된 이명박이 총선 과정에서 충돌이 있으니까 그건 집권하고 나서 이거 나눠야 될 지분이 있는데 이게 그만큼 공정이 안 나눠지고 있다 이것 때문에 그런 거니까 이번에는 정권을 빼앗긴 상태에서 치르는 선거기 때문에 저는 그래서 여당 야당 선거 포지션이 가장 크게 영향을 미치기 때문에 이 우리 공화당 변수는 좀 그렇게 큰 변수가 아닌 것 같아요. 제가 하나만 덧붙이고 싶은데요. 박 교수님 이거 알고 지금 저 혁신통합 그러니까 중도개혁을 중도개혁 세력의 대통합을 추진하는 혁신통합 추진위원회를 출범시켰다고 하셨잖아요. 저도 그러리라고 짐작했어요. 그리고 이 여론조사들은 제가 짐작했던 것과 크게 다르지 않아요. 근데 한 걸음 더 들어가면 그럼 민주당은 모를까? 알죠. 대통령은 잘 알지. 모를까? 이게 피차 아는 거예요 지금. 피차 아는 거에서 이제 최근 민주당 쪽에서 어떤 움직임이 있냐면 정치라는 게 참 재밌어요. 이게 안에서 할 때는 괴로운데 밖에서 이렇게 구경해 보면 이거보다 재밌는 드라마가 없지. 되게 재밌는 거예요. 이게 민주당 쪽에서 어떤 문제가 있냐면 금태섭 의원이 그 공수처법 할 때 기권을 했어요. 그래서 징계하는 요구가 빗발쳤어요. 이해찬 대표가 징계할 생각이 없어 보여요. 그냥 유감 표명 뭐 최고위원이 좀 하고 그걸로 넘어갔어요, 그냥. 그리고 뭐 이번 공천 예비 후보자 적격 심사를 할 때도 무슨 당 정체성 이런 거는 거의 안 따졌어요. 그렇죠? 맞아요. 그러니까 이게 뭘 의미하는 걸까 이렇게 보면 여기가 승부의 요충이라는 거를 피차 아는 거예요. 그러니까 지금 제가 볼 때는 민주당은 그러니까 아까 유권자들 얘기가 나와서 하는 말인데 민주당 지도부는 정책 노선 그다음에 공약 인재 영입 이 모든 것들이 중도를 겨냥해서 갈 거예요. 뺏기면 안 되기 때문에. 근데 더 흥미로운 거는 민주당 지지자들 중에 일부는 그 당의 정체성을 들어서 뭐 금태섭 의원을 징계하라는 등 이런 얘기를 하지만 당원들은 이걸 이해하고 있어요. 되게 묘한 현상인데 왜 뭐 우리 당이 왜 우리는 뭐 선명한 노선으로 가야지 이게 아니고 당이 그렇게 가는 거에 대해서 조용히 보고 있어요. 이게 아이, 며칠 전 더 라이브에서 내가 금태섭 의원 당선돼야 된다 그랬더니 금태섭 의원 떨어뜨리려고 그러냐고 막 그러더라고요. 그러니까요. 지금 제가 거꾸로 지금 얘기하고 있어요. 아니 그러니까 그 민주당 지지자들 중에 그걸 막 비판하는 사람도 있지만 다수의 지지자들은 저런 목소리를 껴안고 가야 당이 선거에서 이길 수 있어. 이 생각을 또 하는 거예요. 제가 이 게임이 진행되는 걸 보면서 모든 플레이어들이 이 시나리오를 다 생각하면서 움직이는 거예요. 그래서 야 이번 총선 진짜 재밌다. 아니, 그러니까 민주당의 네, 문재인 네. 정부가 가장 잘한 게 뭐냐? 이게 공학적으로 저는 그 선거 캠페인하는 사람이니까 선거 연합의 틀을 안 깨고 있는 거예요. 역대 정권이 무너지는 과정을 보면 그게 외부 공격 야당이나 언론의 무슨 정책 실패나 이런 걸로 무너진 적이 없어요. 자기네 선거 연합을 스스로 깬 거예요. 그러니까 3당 합당으로 당선된 YS가 이제 JP 내쫓고 전단노트 구속시키면서 이제 무너지고 DJP도 JP하고 갈라지면서 노무현도 이제 호남하고 갈라지면서 이명박도 박근혜하고 박근혜는 이제 처음부터 이제 그렇게 된 거 아닙니까? 근데 문재인 정부가
이 문제에서 선거 때의 그 선거 연합을 크게 그 훼손시키지 않고 가고 있는 거예요. 이게 그러니까 상당히 선거의 전문가들인 거예요. 그렇죠. 예, 선거의 전문가들. 그러니까 선거에서는 뭐 외연확장의 틀만 깨고 가지 않은 건데 보수 진영은 스스로 그걸 다 무너뜨린 거예요. 네네. 박근혜 대통령 당선시킨 그 선거 연합을 깬 거죠. 네. 예. 저희가 이제 또 여론조사 계속 매달 이어지니까 이런 얘기 또 예. 다음번에도 들어볼 수 다음에 있고요. 어떻게 될지도 재밌을 것 그쵸. 같아요. 예. 보수 통합 범위 지금 보고 계시는데요. 이거는 보수 통합에 찬성한 분들 내에서 어떤 조합을, 어떤 범위를 생각하고 계시는지 좀 여쭤봤습니다. 바로 이제 보수 통합의 그 이슈에 있어서 가장 큰 화제 인물은 안철수가 아닐까 싶어요. 19일에 이제 귀국하면서 안철수 전 대표의 행보에도 이제 관심이 쏠리고 있는데 저희가 또 물어봤습니다. 국민들은 안철수 전 대표 정계 복귀에 대해서 어떻게 생각하시는지 기대된다는 답이 24.3%, 기대되지 않는다는 답이 70.6%가 나타났고요. 그다음에 대구 경북의 응답자들은 26.7% 기대된다, 67.5% 기대되지 않는다라고 답을 했습니다. 기대감이 상당히 낮게 나오고 있는데 아니요, 저 정도면 큰 거예요. 아니 그러니까 저 기대감이라는 게 무언가요 이게? 두 종류가 있어요. 네. 들어와서 통합에 이게 몸을 실어서 이게 전체 파이를 키워라라는 네네. 기대감일 수도 있고 안철수 대표가 혼자 홀로 서기를 해서 뭔가 정치적 성공을 해라라고 하는 기대감일 수 있는데 저 그 지표는 저는 이렇게 읽습니다. 일단 독자 세력화에서 성공하기는 매우 어렵다라고 하는 걸 첫째 보여주는 거고 두 번째 그러나 안철수 대표가 갖고 있는 어느 정도의 상징성이 있기 때문에 네. 중도나 젊은 세대 쪽의 상징성이 부분적으로는 있기 때문에 그것을 네. 그 결합을 할 경우에는 상당한 이 동원할 수 있는 에너지가 있다. 그걸 이제 저는 두 가지를 다 보여준다고. 네. 생각해요. 위원장님 입장에서는 네. 이리로 오시라고 지금 저는 메시지를 동의해요. 보내는 거죠. 이 분석에 네. 맞아요? 뭐 저 동의는 하는데 이제 안철수 대표가 이제 어떤 선택, 이제 돌아올 때 사람들이 다 얘기를 했잖아요. 보수통합에 몸을 치를지, 독자 정당을 할지, 네. 바른미래당 창당했던 정당이 돌아갈지 얘기가 있는데 적어도 2016년도하고 지금은 그 지형이 많이 달라졌다는 거는 본인이 아셔야 될 거예요. 그러니까 그때만 해도 2015년부터 불던 호남에서의 반문재인 바람 이 한쪽으로 하고 그 다음에 이제 그 집권당인 새누리당에서 대통령과 당의 갈등이라든가 공천 파동이 있으면서 불어오는 반박근혜 바람, 반문재인과 반박근혜 바람이 동시에 올려준 거 아닙니까? 그 뒤에 이제 탄핵이 있었어요. 그러니까 한국인들은 아무 일도 없었던 게 아니에요. 엄청난 충격과 분노와 그게 광장에서 충돌하고 있기 때문에 뭐 정당이 뭐 혁신했냐 변화했냐보다 저는 이제 그게 서초동이나 10월 3일, 10월 9일 강화문 집회가 보여줬다고 보는데 양쪽으로 확 끌어당길 가능성이 더 크다고 보기 때문에 그 공간이 기대한 만큼 없을 거예요. 본인이 뭐 달라진 것도 달라진 거고 기대치도 떨어진 거지만 지금 에너지가 양쪽으로 가고 있는 네. 상황입니다. 그게 이제 정치적 양극화인데 정치적 양극화를 이번 선거는 저는 극복하기가 상당히 어렵다고 봐요. 그리고 또 하나는 제가 늘 얘기하는 거지만 이게 선거에서는 하여튼 기본 지지층이 굉장히 중요합니다. 핵심 지지층이 자기가 강고한 핵심 지지층이 있느냐. 예를 들어서 박근혜 대통령이 굉장히 강력한 정치적 파워를 가졌던 거는 강력한 자기 지지층이 있거든요. 문재인 대통령도 마찬가지죠. 노무현 대통령과 함께. 또 옛날에 DJ도 마찬가지고 YS도 마찬가지고. 지금 그런데 이 지난번 선거에서 호남에서 가졌던 그 지역 기반이 다 무너졌잖아요. 그러면 지금 충청에서 기반을 갖고 있냐? 노. 영남에서 지역 기반을 갖고 있냐? 노. 그렇다고 세대에서 강고한 기반을 갖고 있냐? 노. 그렇다면 어디서 뭘 근거로 해서 독자 정당으로 성공하냐? 여야에 실망한 이 사람들 다 끌어모아 갖고 독자 신당을 해서 성공을 해야 되는데 그건 정치적 양극화 때문에 이번엔 그런 개연성들이 상당히 낮다는 거죠. 네. 근데 저는 하나만 전반적으로 동의하는데요. 공감하는데 저 정도의 기대감이면 이 중도 보수 통합의 한 축으로서의 자격은 충분하다고 봐요. 저는. 그렇죠. 예. 근데 문제는 안철수 씨의 딜레마는 뭐냐 하면 이제 두 분의 말씀을 종합해 볼 때 이 국면에서 보수 중도의 통합에 참여하면 이제 야권을 강화시키는 데는 큰 기여를 할 수도 있으리라고 봐요. 근데 본인은 없어지는 거예요, 여기서. 그 대의에 자기가 대의를 받아들이고 나를 완전히 희생시키겠다고 결심하면 할 수도 있고요.
또 YS가 아니기 때문에요. 또는 DJ나 JP가 아니기 때문에요. 자기가 수십 명의 국회의원을 만들어줄 수 있는 정도의 리더십을 갖고 있지 않기 때문에요. 그런 정치인이 세력연합에 참여해서 성공한 사례는 저는 못 봤어요. 예, 그 점에서 안철수 씨가 거기에 참여하는 결단을 한다면 그것은 자기를 완전히 버리는 것이다. 저는 그렇게. 이게 안철수, 유승민 그거 하나만 참. 그러니까 안철수, 유승민 두 분을 제가 이렇게 보면 이게 한 분은 국민의당 실험을 실패했고 한 분은 바른정당을 실패했잖아요. 네. 그래서 이제 둘이 만났는데 바른미래당 실패를 했어요. 왜 실패했을까 이렇게 보면, 그러니까 유승민 의원은 그런 것 같아요. 하는 말이나 행보를 다 보면 보수 본진 안에 있든 바깥에 있든 2022년 대통령 선거에 도전하려고 하는 것 같은데 어디에 있든지 간에 보수 단일 후보로 나가고 싶어 하는 것 같아요. 안철수라는 분은 지금까지 행보를 정치권에 들어온 후에 하는 걸 쭉 보면 야, 대한민국 역대 대통령이 다 1번, 2번에서만 나왔다는데 3번 중도를 달고 다 안 된다고 얘기하는 건데 내가 이걸 역사적으로 처음으로 한번 만들어 보고 싶은 그 벤처 정신이 있는 거 아닌가. 네, 그래서 이게 아주 무모해 보이지만 이거 대박 나면 이제 하이리스크 하이리턴이잖아요. 초대박인 건데 그런 걸 벤처라고 그러지 않아요. 기회가 있었죠. 네. 저는 2012년 대선에서 안철수 현상이 그 광범한 그 폭발적 에너지를 갖고 있을 때 마지막 대통령 후보 단일화 그거에서 양보하지 않고 끝까지 버텼다면 안철수 후보가 만약에 후보가 됐다면 그 당시에 박근혜 대통령이 이기기 어려웠을 거예요. 뭐 그 역사의 과정을 놓고 얘기할 필요는 없을 것 같아요. 아니, 제 얘기는 이 두 분의 이런 생각이 오랜 시간 동안 잘 안 변하고 유지되고 있다는 얘기를 드리는 거예요. 이 보수 대통합 얘기를 좀 마무리해야 될 것 같은데 이 보수 대통합 성공 여부에 따라서 이번 총선에 이제 판세가 많이 달라질 거라는 건 동의하시는 거잖아요. 보수 대통합의 디데이는 도대체 언제인가요, 위원장님? 그러니까 네. 지금 저희가 생각하는 거는 네. 1월 31일에 일단 뭐 이게 1차 네. 규합 범위가 정해지고요. 1월 31일. 네, 얼마 안 그리고 남았네요. 네. 2차가 좀 남아 있죠. 네. 그러니까 이제 안철수 대표 같은 경우는 일단 독자 신당 길로 쫙 갈 거예요. 가다가 그 정치적 가능성이 그쪽에는 희망이 별로 없다고 할 때는 제2의 선택을 할 수밖에 네. 없는데 그러면 그때는 또 뭐 통합이나 연대나 어떤 가능성이 열리겠죠. 그러나 네. 그거는 이제 지금 그렇게 한꺼번에 다 깔끔하게 네. 정리되기는 좀 어렵다고. 그렇다면 다음에 그 여론조사가 또 재밌어지겠네요. 네. 보수의 통합의 성공 여부에 따라서 다음 여론조사 어떻게 예측하시나요? 다만 이제 거기서 제가 한 가지만 좀 덧붙이자면 네. 뭐 다 해서 이렇게 그 하면은 좋겠지만 중요한 거는 만약에 그런 정치적 양극화에서 이번에 정권이냐 정권 심판이냐 이런 그 기준으로 산다 그러면 이쪽에 그 중도와 보수를 엮는 정치적 상징성을 누가 얻느냐가 굉장히 중요합니다. 그러니까 예를 들어서 좀 부족한 통합이 된다 하더라도 그 상징성을 만약에 얻을 수 있다면 해볼 만한 선거다. 계속 위시물 띵킹이에요. 아니, 박정박 확실히 선생님. 정치로 다시 가셨어. 아니야. 나는 그거는 내가 정치로 다시 빠져나올 거니까 하는 얘기인데 그거는 과거서 그 빠져나오시더라도 지금은 안에 계시기 때문에 뭐 그렇게 예, 그것도 좀- 이슈 좀 싱킹이야. 그런 것 같아. 예. 우리 정 박사님 말씀 좀 하게 해주세요. 한 가지만 말씀드리면 뭐 다 동의를 하고요. 아까 그 결과 보면 독자적으로 뭔가 그 끌고 나가기에는 반대 비토 여론이 상당히 강하다라는 거 있고 그리고 어쨌든 그 보수와 어떤 그 연합의 어떤 한 축으로서 이제 포함된 것에 대해서 다수의 지지가 있다는 거. 이제 그 안철수 라는 어떤 정치인에 대한 어떤 국민의 기대감이 어디에 있는지 보여준다고 생각하는데 근데 저는 그 연합할 때 한 가지 정말 놓치지 말아야 될 게 그러니까 선거 때만 공학적으로 뭐 항상 변수지만 뭐 갈라진 쪽에 근데 그게 네거티브 연합으로 성공한 적이 있었나 돌이켜 놓고 볼 때 정말 네거티브 누구는 안 돼. 반 문재인 연합. 반 문재인 혹은 예전에 반 박근혜 반 새누리 그런 어떤 연합적인 어떤 사고 가지고 제대로 성공해 본 적이 있느냐 저는 없었다고 생각하고 반드시 저게 누구가 어떻게 연합을 하든지 간에 반 문재인 말고 독자적인 뭔가 그 가치 새로운 뭔가 가치를 제시하지 않으면
사실은 그렇게 크게 성공을 기대하기 쉽지 않다. 네. 전적으로 네. 그러려고 노력하고 있죠. 네. 저희가 이제 오늘 여론조사를 토대로 이제 대구 경북 지역의 민심을 이렇게 봤는데요. 벌써 이제 1차, 2차 여론조사 토대로 전국 여론조사도 같이 살펴봤거든요. 네, 오늘 어떠셨는지. 그러니까 뭐 대구뿐만 이 지역뿐만 아니라 여론조사 추이도 굉장히 좀 재밌는 변화들이 많았어요, 생각보다. 네. 네. 아니, 근데 지지율이 사실은, 빠지고 뭐 이런 것들이 예. 아마도 네. 사실은 본격적인 여론의 변동이 보인 조사는 아니라고 생각하고요. 그런가요? 실제로 그렇진 앞으로는 않았다고 더 많은 생각하고요. 변화가 있을까요? 어떤 변화의 조짐들 같은 것들을 이제 좀 봤던 선거 같고 네. 아마 다음 선거 이제 아까 말씀하셨던 그 보수의 어떤 재편 네. 거기다 후보들이 결정되고 뭐 이런 게 되면서 아마 다음 다음 달. 다음 네. 달부터는 굉장히 파격적인 변화들이 좀 오. 생기지 않을까. 다음 저- 20호차는 저도 더 재밌어질 뭐 것이다. 비슷한데요. 네. 지금 이거는 팽팽한 긴장 네. 그리고 폭풍 전야 이거를 지금 보여주는 조사들이라고 생각해요. 아직은 어떤 균형이 깨지지 않는. 근데 어떤 순간에 오면은 지금 균형이 깨질 만한 조짐들은 확실히 있다. 이런 걸 보여주는 거죠. 제가 이제 오늘 다루지는 않았지만 이번 여론조사에서 제일 재밌게 본 거는 네. 진짜 재밌더라고요. 나중에 그 그래픽으로 혹시 이거 통편집 안 하시고 나가게 되면 보여주시면 좋겠는데 대구 경북 지역 조사에 그 전직 대통령 호감도 조사한 거 있잖아요. 그랬어요. 이 대구 경북 지역에서 박정희 대통령에 대해서 호감을 느끼는 비율과 노무현 대통령에 대해서 호감을 느끼는 비율이 거의 비슷하게 나와요. 사실인가요? 예. 오. 그러니까 정치권에서는 네. 자유한국당이 이제 박정희 대통령을 이렇게 받드는 당이고 민주당은 또 노무현 대통령을 김대중 대통령과 함께 예. 이렇게 하는 당인데 그 두 당이 죽기 살기로 싸우고 있는데 보수가 압도적이라는 이 경북 대구 경북 지역에서 이 두 전직 대통령 고인된 두 전직 대통령의 호감도 지수가 비슷하게 나오는 이게 뭐지? 그러면 그 비율을 보면 두 전직 대통령 모두에 대해서 호감을 느끼는 사람의 숫자가 상당히 많다는 거잖아요. 근데 정확히 말씀드리면 네. 많았다가 사실은 그게 2016년도 거치면서 사실 균형이 무너진 거죠. 그러니까 2012년도, 2016년도 조사 결과를 보면 박정희 대통령에 대해서도 호감을 느끼고 노무현 대통령에 대해서도 호감을 느낀다. 동시에 양쪽 모두에 호감을 느낀다는 게 전체 국민의 한 40% 정도가 됐었어요. 그러니까 단일 세력으로 보면 최대. 그러니까 상당히 과거의 진영론에서 탈피한 국민들이 상당히 늘어난 거였죠. 근데 그렇게 해서 한 60, 70%가량 두 대통령에 대한 호감도가 전국적으로 높은 지지를 유지를 했었는데 그러니까 지금 2010년도 거치면서 박정희 대통령, 전 대통령에 대한 호감도가 지금 사실은 보수층 쪽으로 협소하게 지금 축소가 된 거죠. 그러니까 대구에서 이제 비슷할 정도니까 사실 다른 지역에서는 박정희 대통령에 대한 호감도가 과거에 인정하던 혹은 호감을 느꼈던 사람들의 한 30% 이상이 지금 이탈하는. 아 근데 이제 전국적으로 가는데 대구 경북 지역에서 제가 재밌게 네. 본 거예요. 이게 지금 대구 예, 대구 경북 지역 경북이잖아요. 예. 결과인가요? 예. 네. 대구 경북 지역 거죠 이거. 박정희 전 대통령 호감도가 65.1, 노무현 전 대통령이 65. 거의 같아요. 저게 왜 더 중요하냐면 높다고요? 제가 이제 그 박근혜 대통령이 탄핵당하기 전에 2016년 박근혜 정부 때 네. 여론조사를 할 때 저희는 정당 지지율을 조사해보면 새누리당 40%를 넘어 있기 때문에 뭐 미국에서는 그게 정당 일체감 이런 얘기도 하는데 한국에 잘 안 맞아. 한국 사람들은 인물하고 일체감을 더 갖거든요. 그래서 기습적으로 맨 마지막 질문 꼭 이렇게 물어봤어요. 4명의 대통령을 불러주고 누굴 좋아하십니까? 순서대로입니다. 김대중, 노무현, 이명박, 박근혜. 그러면 새누리당이 1등으로 나오고 높은데 압도적으로 높은데 노무현, 김대중 합이 높아요. 그러니까 순서는 노무현, 박근혜, 김대중, 이명박 순이에요. 그러니까 실제로 그 정서적으로 호감 갖고 있는 순서대로 선거 결과 나와요. 그러니까 그렇게 간단히 볼 일은 아니에요. 그러니까 이 데이터를 보고 제가 되게 놀랐어요, 사실은. 전국적으로라면 모를까. 대구 경북 지역에서 이제 누가 더 좋으냐가 아니고 따로따로 그냥 호감을 느끼는지 여부만 물어본 거예요. 그러면 저게 비슷하게 나왔다는 얘기는 이게 약간 거리가 있기는 하지만 가능성이 열려 있구나. 이게 민주당에도 이 데이터만 보면. 그래서 이 선거는 참 모르겠다. 이번 선거는. 그러니까 전반적으로 대구 경북 지역에서 보수 정당의 우세, 통합이 되든 안 되든 보수 세력의 자유한국당 또는 통합된 보수당의 우위가 확실해 보이지만
그 우위가 어느 정도의 절대적 우위일 것인가에 대해서는 약간의 의문부호가 펴지는 그런 느낌이었어요. 정 박사님께 저게 만일에 호감도로 묻지 않고 뭐 직무 평가나 뭐 다른 걸로 물었다면 결과 좀 달랐을까요? 글쎄 저는 그렇게 크게 따르지 않았을 거라고 생각하고 그러니까 저렇게 호감도로 물어보는 문항들이 있었고 또 역대 대통령 중 누가 일을 제일 잘했냐 사실은 항상 1등이 뭐 박정희 대통령하고 노무현 대통령 사실 다투는 이런 형국이었는데 그러니까 그걸 택일하라고 그러면은 이제 정치 성향에 따라서 이렇게 갈라졌던 거죠. 네. 근데 저렇게 그 각각에 대해서 물어보면 사실은 둘 다 호감을 느꼈던 친구들이 사실 2012년도부터 상당히 늘어났던 거고 이게 사실은 안철수 그런 사람들의 특성이 안철수 그 당시의 현상을 만들어냈었거든요. 그러니까 저거를 정당들이 좀 잘 봐야 될 것 같아요. 시민들은 이 서로 간의 방향이 달랐고 통치 방식이 달랐던 여러 지도자들에 대해서 시간이 흐르면서 평가를 하고 각자의 자리에 자기 마음속에 이렇게 자리를 잡게 했어요 이미. 근데 이제 그분들을 개성하는 현실의 정치 세력들은 정말 어떨 때 보면 1.1획의 타협이나 이것도 없이 싸우는 것 같은 모습을 보이고 있어서 그 불일치 때문에 저는 좀 묘한 느낌이 드는 거예요. 저거대로라면 민주당도 박정희 대통령에 대한 그 잘한 걸 평가하는데 인색할 필요도 없이 인색할 필요 없죠. 그리고 이제 보수정당도 노무현의 인간적인 뭐 모습이나 이런 거에 대해서 아 그거 참 그거 그립다 막 이렇게 해도 되는데 그럴 여유가 없는 거죠. 국민들이 이미 그렇게 가 있는데. 그러니까 국민들은 그렇게 나 깜짝 놀라서 이 데이터를 보고 그래서 야 한국 정치에도 어찌면 어떤 정치공학적 계산 때문이 아니라 저러한 국민들의 정서가 반영되어서 좀 정치 문화의 변화가 올 수도 있지 않을까 그런 의외의 발견이었어요 이게. Wishful thinking. 네. 저희가 오늘 서울에서 이제 4시간 동안 버스 다 같이 타고 오면서 많은 얘기를 했고 또 여기 와서 막상 보니까 또 재밌는 여론조사도 이렇게 봤는데 이렇게 버스 타고 다니실만 해요. 우리 좀 계속 다녀야 되거든요. 어떠세요? 힘들어요. 그 저는 힘들어요? 버스만 탄 게 아니고 오늘 여기저기 정말 많이 끌려다녔거든요. 네. 저희 또 랩핑 멋지게 한 버스가 있으니까 그 버스로 또 한번 지역을 좀 쫙 순회하도록 하겠습니다. 자, 오늘은 보수의 심장 그 대구에 내려와서 대구 경북의 민심을 심도 있게 다시 해주실래요? 대구에 내려와서의 내리를 빼주시면 안 될까요? 아, 대구에 대구에 와서라고 와서로. 하시면 그러게 네. 알겠습니다. 네, 너무 서울 중심적인 사고네요. 좋은 지적이십니다. 자, 오늘은 이제 보수의 심장 대구에 와서 대구 경북의 민심을 심도 있게 분석을 해봤습니다. 저희가 다음 달 민심 포차는요. 부산으로 찾아가도록 하겠습니다. 자, 제가 설님. 회한 사라 사겠습니다. 네. 아, 진짜로요? 와, 맛집에서요. 네. 회한 접시 사겠습니다. 네, 회사서 여기 또 안주를 딱 올려주시면 광안리가요? 감사하겠습니다. 네. 광안리 해운대로 가지 해운대. 해운대는 너무 그 삐까번쩍해가지고 네. 광안리처럼 광안리가 더 삐까번쩍해요. 네. 부산 갈 생각하니까 또 마음이 설레네요. 예. 부산 갈 때는 네. KTX 타고 가면 안 될까요? KBS 재정 사정이 좀 어려워서 버스로 다 같이 이동하시죠. 아, 네. 그리고 저희가 랩핑을 더 멋있게 했잖아요. 두 분 얼굴이 딱 찍힌 뭐 힘들어. 버스 타고 멋지게 부산으로 가도록 하겠습니다. 자, 다음 달 민심 포차 부산에서 인사드리고요. 저 설 연휴 마무리 잘 하시고요. 또 오늘 함께 해주신 네 분들 대단히 감사합니다. 저희는 다음 달에 다시 인사드리겠습니다. 고맙습니다. 감사합니다. 감사합니다.